আর নায় তো, এখানতা বাকি রইছে। আমি আর পারতাম না রে বাবা, কইলায় 20টা, লাগাইতে লাগাইতে অখন 44টা লাগাইয়া হারছি। আচ্ছা রে বা রমজান, এরে হুনো, চাচায় তুমারে মুনাসিব করমু নে, আরো 125 টেকা দিমু নে, যাও। কিতা? 125? এরে চাচা হুনো, পার ব্যানার 200 টেকা লাগানি। বাজান, ইখান কিন্তু বেশি অই যায় রে বা, এরে, বউত পয়সা অই যায়, হিসাব কররায় নি তুমি? এরে, চাচায় হকলতায় মিলাইয়া তুমারে টেকা 500 দিমু, যাও। কিতা? ওবা, তুমার লগে আমার ফুলাইল কত? ভাতিজা, তুমি কইছো টেকা 200, আর চাচায় কইছে মুনাসিব করমু নে, অনো তো কথা শেষ। চাচা, তুমি তুমার পকেট থনে দিতায় নি, ইতায় তো মদরিছ চাচা। বাজান, তুমার কথা ঠিক নায় রে ফুত। এরে হুনো, বর্তমানে আমার পকেট থাকি দিমু। এর বাদে মদরিছর কান্দাত গিয়া কানতে কানতে, কানতে কানতে, এর বাদে তার গেছ থাকি লইমু কত কৌশলে, বুঝছো নি? এ আল্লাহ কত কিপটা। ইতা আমি কুন্তা বুঝলাম না রে বাবা। আমি ব্যানার লাগাইছি, প্রতি ব্যানার 200 টেকা করি দেও। বাজান রে বা, মাথা গরম করিও না রে বা তুমি। কিতা বা সাইদুল চাচা? কিতা অইছে? ও বা শফিকুল ভাই, বেটার লগে ফুলাইছি, প্রতি ব্যানার লাগানি 200 টেকা। ও বেটা উল্টা পাল্টা মাতে।